伊朗顶礼拜空袭以色列报复，造成中东局势紧张。美国欧盟 G7拢按算严格制裁伊朗。加拿大警方抓到历史上上大잔的偷摕金条案件，牵涉6600条，价值4.7亿台票金条。巴西有一个律师生甲出身电影《Superman》超人的演员，所以讲伊嘛定前做超人去学校病院陪伴囡仔甲中过。各位观众朋友，大家好，欢迎收看新闻世界，通我是苏眉，邀请大家踮台湾看世界，用台语了解国际大。今日节目头起先，先来关心中东的局势。伊朗顶礼拜空袭以色列，保护以色列邦因的大使馆附近，虽然是无造成严重的损害，不过也是造成这局势愈来愈紧张。即阵美国、欧盟甲支持的国家，拢按算对伊朗采取更较严格制裁，而且卖阻挡伊朗送武器过互其他关系较歹国家，也是组织来使用。针对伊朗进前用飞弹甲无人机攻击以色列，欧盟27国领袖17决议，要对伊朗采取更加严格的制裁。这场攻击发生伫以哈冲突发生6个月后，引起中东战火的扩大忧虑。欧盟国家领导人拢谴责伊朗的行动，搁再声明对以色列安全的承诺。进前以色列也表示要对伊朗展开报复，暗过无说明具体会安怎进行。欧盟当时敦促以色列爱冷静。We feel it's very important to do everything to isolate Iran, to engage with the countries in the region, so that we can try to support a peace process, to support peace talks. 一寡新国家建议，新的制裁必须阻止伊朗向中东代理人运送飞弹甲无人机。美国就宣布，除了会制裁伊朗的武器计划，嘛会强化中东地区防空甲预警系统，进一步削弱伊朗武器对地区的威胁。在这礼拜举行的 G7 外长会议，轮大主席国意大利当地推上加沙停火。意大利外长在会前访问中提起 ，G7 国家对伊朗的制裁范围会包括武器制造商。C'è stato di fatto un consenso unanime sulla volontà comunque di infliggere sanzioni a tutti coloro che danno droni e armi e missili a chi attacca Israele o a chi attacca le navi nel中东紧张局势升温，亚地区全球尤其波动。专家指出，因为伊朗攻击以色列造成损害有限，国家美国原油的存量增加，中国需求较软这因素，互这礼拜油价连续刷3天落价。不过未来也是因为各国新的制裁，也甲以色列是毋是克制行动会有影响。公司新闻两岸编译。乔治亚国会一同通过外国影响力法案。当地民众时阵烦恼讲，政府会利用这个法案来打压反对派，而且这个会害因加入欧盟受到阻挡。所以讲，有5000多人组织伫咧国会大楼外口抗议。一大堆佐治亚民众伫国会大楼外口大声喊对罗西亚法讲话的口号，甚至是去甲对经过的车比中的砖头啊，抗议国会17一同通过外国影响力的法案。这个法案是规定任何组织若有2成以上的资金对国外来，就必须要登记做追求外国势力利益的组织。包括这是罗西亚这种法律的佐治亚版，民众烦恼当局会学罗西亚来打压无听话的人，互佐治亚无法度加入欧盟，去甲发动大规模抗争。The law that is passed basically is the idea of formalizing that Georgia is no more going towards the European Union, that Georgia is playing kind of sovereign democracy, the Putin handbook, this is the autocrat's handbook that is happening everywhere. ჩვენ ყველანი ვინც აქ გავართ ეწინააღმდეგებით რუსულ კანონს ჩვენ გვინდა რომ ეს კანონი აგენტების კანონი ჩვენმა სახელმწიფომ არ მიიღოს ჩვენთვის ეს არის შეურაცხმყოფელი და არ გვინდა გაიაროს ამ ქვეყანამ ის გზა რა გზაც დღეს რუსეთშია就是像这条法案，去年捌因为拄着民众强烈反弹，就刷去。但是执政党经过修改一寡事了后，这礼拜又决定送入国会来审议。在民众逐天去抗议的期间，警方开始驱离的行动，逮捕14个人，但是麻烦翕到去拍一个秘伫车边仔的抗议人士。若是场外气氛紧张，场内嘛是同款。一个执政党的议员讲话的时阵，有反对党的议员冲起咧台顶摸伊的头，防阻挡了后，双方议员嘛伫台骹在相拍。欧美真侪国家嘛批评这个法案会侵犯人民的自由，含搞着欧盟需要的民主改革互相矛盾。თქვენ ნახეთ ეს განცხადებები.
მაგალითად სტოლტენბერგის განცხადება, შოლცის განცხადება, დღეს გავრცელდა კიდევ განცხადებები გეუბნებიან, რომ კანონი ეწინააღმდეგება ევროპულ ღირებულებებს, რა ნაწილში რომელი მუხლი რატომ, ნული არგუმენტი. 但真罗西亚的执政党敢若就是决定要安尼做，想要伫5月完成立法，目前这个法案搁要经过国会2读和3读通过。伊嘛变作观察Georgia是较我西方，也是较我罗西亚迄边的重要指标。国际新闻站回面编译。加拿大警方抓到有史以来上界大战的偷摕金条案件，这嫌犯去年是做假的空运单，领走6600条，计共400公斤，价值4.7亿台票的金条。 而且，还有另外一批价值5900万台票的外币现金。追查1年了后，警方总算抓到人。监视器的画面看到这批拍无去的金条甲现金，装入去白色大卡车的车厢内就无去啊！加拿大多伦多皮尔森国际机场，去年4月17日发生历史上上界大件黄金窃案，匪徒以假的空运单领走为瑞士运到当地6600条重量400公斤、价值4.7亿台票的金条，也有价值将近5900万台票的外币现金。1年后，警方总算宣告破案。 We have arrested 9 people, issued 3 Canada-wide arrest warrants, and have laid 19 related charges. 警方指出，互人抓到的嫌犯包括2个加拿大航空现职甲已经离职的员工，因涉嫌来神通外鬼偷摕黄金。当时负责开车搬运的司机，是伫去年9月伫美国宾州互人抓到。警方伫伊的车顶查到65支枪。 A court-authorized search warrant for the vehicle led to the recovery of those firearms that were allegedly destined to be smuggled into Canada. 车顶阁超出6个总重量差不多1公斤的金手锁，也有部分加币。警方研判，匪徒已经将大部分的黄金变卖，用来购买枪，也甲用来走私。 This isn't just about gold. This is about how gold becomes guns. It isn't about stolen vehicles. Stolen vehicles become guns. And gold can be remade. 匪徒离奇的作案方法，连警方嘛讲，亲像电影戏出。目前当日即个查另外还未抓到的3个嫌犯。公司新闻詹慧敏编译。美国今年底就要总统大选，这选票上大的族群就是纳尼亚罗冈族群。所以讲，这候选人拢咧烧钱要抢这个大饼。现任的总统拜登去更替当地宾州 Pittsburgh 做事的时阵，就话讲要振兴美国的制造业。 话讲要甲中国的钢架、阿鲁米的进口关税提悬3倍，对7.5%清关到25%。而且即阵拜登的政府嘛提出真侪恐惊的，佮引起美中贸易战的手段，包含阻挡中国利用生产地、利用墨西哥来闪关税，嘛要调查中国的海事物流佮造船业，而且佮按算要提出抵制方案，保护因的电动车市场。 针对这挂手段，中国当然是真无欢喜，指控全部拢是政治操作。Fairly low because China's steel companies don't need to worry about making a profit because the Chinese government subsidizes them so heavily. They're not competing; they're cheating. 第总统大选输赢的关键州宾州，拜登对更提重要的生产地匹兹堡的劳工，算是打击无公平的竞争，呼吁甲对中国更提阿鲁米产品的关税，为目前的7.5%，一个手增加做25%。 If that investment confirms these anti-competitive trade practices, then I'm calling on her to consider tripling the tariff rates for both steel imports and aluminum imports from China. 为了维护对手川普的保护主义较占赢，拜登讲会甲西为墨西哥运输要闪过美国边境税的中国公司采取行动。另外，日本新日铁公司讲定收购美国钢铁公司的交易，拜登嘛阁一概表示反对。And it should remain a totally American company. American owned, American operated by American union steelworkers, the best in the world. 美国贸易代表戴琪嘛伫迄天宣布对中国造船、海运、甲物流领域的贸易行为展开301调查。戴琪伫参议院财政委员会听证会，伊讲10年前中国补贴式的竞争已经伫太阳能电池产业严重损伤美国，即嘛都要随做行动，保护本土电动车的竞争力。 就算拜登强调讲，无想要甲中国起冲突，敢若想要公平竞争，而且坚决维护台海和平稳定。中国商务部也是表达强烈的不满，指控美国是因为国内政治的需要来发起新的301调查，中国会采取一切必要的措施，捍卫家己的权益。国际新闻是会中编译。
另外一项政治消息，带大家来看这全世界规模上界大的选举，印度的国会大选明仔载就要起过。因遐是5年选一届，咱台湾的人口少，就真歹感受到人一届选举竟然就要分7个阶段来进行，对4月中选到6月初，要选几个月才会当结束。而且这投票的人数竟然是有9亿7千万人。其实这选举虽然办崩办，不过结果其实早就注定好势啊！执政人民肯定会3连霸。这总理莫迪来当做第3任，就会当掌权17年。不过，伊伫咧掌权的这段时间，有一段上大的争议，就是伊去讽刺伊讲，伊是破印度教打压其他的宗教，亲像今年初才启用的印度教的神庙，就去讽刺讲是起伫咧清真寺的古迹，而且这网络平台顶端有真侪煽动性的言论。虽然莫迪的政党是强调讲，因无打压任何宗教，不过规个印度是有80%的人拢是信印度教的。所以讲，若是执政党为着选票来破印度教，嘛无介奇怪。民众反对的声音喊袂停。今年1月，印度北部的罗摩神庙盛大启用，几路成为印度教徒欢喜庆祝。不过，神庙起的所在进前是有一座古老的清真寺。在1992年发生的一件宗教暴力事件，唔那甲伊斯兰教这个重要的建筑物杀到母边，也造成穆斯林承受正大的伤痛。过了10年来，两边一直发生冲突。像库雷西的兄弟，在今年2月，一场反穆斯林的骚动被抬死。到即马因心情抑阁放袂落，库雷西认为这场杀害是有源头的，伊有注意到，伫印度即马要大选啊，社群媒体 FB 或者是通讯软体 WhatsApp， 定定有一寡有煽动性的内容，一寡影片甲文字，恐惊就是造成宗教暴力事件的凶手。इससे तनाव बढ़ जा रहा है लोगों में। इनने यार ये नारे लगा रहे हैं, पब्लिक भड़क जाए, कहीं मुसलमान भड़के या हिंदू लोग भाई भड़के, इससे तो और माहौल खराब हो रहा है ना। ये तो माहौल को समझाने की बजाय और हिंसा रहे हैं, लड़ाई के मुद्दा उठा रहे हैं। तो 印度80%的民众是信印度教，穆斯林是少数团体。现任总统莫迪伊上任了，就大动作提悬印度教的地位。伊是一个正会晓使用社群媒体政治人物。X 口座有超过9000万人追踪，所属的印度人民党在过去几遍大选就定定在社群媒体发文破选战，也宣扬印度教民族主义的意识形态。हाँ, ये कह सकते हैं कि जो भी कार्य धरातल रूप से किए जा रहे हैं या पार्टी कर रही है, नरेंद्र मोदी जी की सरकार कर रही है, वह सोशल मीडिया पर एक माध्यम है उन्हें युवाओं तक पहुंचाने का या जनता तक पहुंचाने का। उस माध्यम का उपयोग सोशल मीडिया के माध्यम से हम कर रहे हैं और कार्य जो हो रहा है वह धरातलीय रूप से हो रहा है। 穆斯林团体批评政府带头伫咧社群媒体发布有偏见的言论甲报道，将可能会造成反对穆斯林的环境。不过，印度人民党是否认这种讲法？因讲政党伫咧网络顶发表的言论，拢有遵守严格规定，未挑工对抗任何人或者是任何宗教。公司新闻牛眼编辑。咱头拄则看到印度一届选举就有9亿外人咧投票。为着避免有人当军后改去做票，因遐是当票随当选，就爱伫咧手里插一款特殊的墨水，分辨讲啥物人已经当过啊。这款墨水是2礼拜拢未褪色，咱做回来看。工厂内底员工有人坐伫涂口，有人坐伫桌仔边，全部咧步行将墨水装入管仔内，搁看挂。这是伫印度南部都市麦索尔一间墨水工厂，工人咧赶这4月中开始，议会选举爱用着墨水。We are manufacturing around 26,55,000 bottles of 10 ml each by hiring almost 120 members of outsourcing. 这间油墨工厂伫1937年成立，有将近100年历史，是印度一间唯一得到政府授权生产选举油墨的公司。过去印度选举史上因为有选民中和投票，引起不少争议，也让部分政党得到比预期更较侪选票。为1961年开始，政府就开始用选举油墨防止中和投票。这油墨特色就是伫日头开时阵，会将皮肤啊指甲染做深球色，时间延续上2礼拜，无法度洗掉。The rate which has been fixed by Election Commission is around 174 rupees per van, which the state election commissions will bear. And for the main raw material for the production of this indelible ink is silver nitrate.
过去10几年，印度每一摆选举的时阵，拢会伫选民投票了后留一张墨水印，有的是用纸管将墨水滴伫手指头啊，有的是互选民的手指头啊浸伫选举邮包当中。平均一罐墨水影响700个选民。因为印度要伫今年4月中到6月初分7个阶段举行国会夏季期选举，因讲是代表上大的民主选举胜诉。为应对9亿7千万选民，为年初开始，邮报公司都无用试试。So every day we are manufacturing 80,000 of bottles. So during manufacturing of the ink, we'll carry out 3 phases of testing. 目前，这种油墨也外销应用在马来西亚、马尔地夫甲柬埔寨等其他国家的选举活动，正做防止中国投票上好的方式。公司新闻陈世东朋友。经典电影超人 Superman 伫咧全世界真出名，伫咧咱的现实生活当中，巴西竟然有一个超人。这个巴西版的超人其实是一个民权律师，因为伊的面部啊甲演员生甲真相相转穿起来。这个律师嘛运用伊的特色，常常装作超人去学校、病院也是慈善机构陪诊囡仔，佮有老大人做伙佚佗。伫电马帮手做重量训练，佮和乐团队合作，带电吉他。若无表明身份，真正有人准是在 Superman 走去巴西啊。不过，这个超级英雄，伊毋是叫克拉克·肯特，是叫穆拉特。36岁穆拉特其实是一个民权律师。2022年，伊去参加网甲展的时阵，因为面谈身材拢改成 Superman 的主角克拉克·肯特，互7份人录影了后传去网络，一个仔就穿起来，网友拢叫伊是巴西 Superman。穆拉特发现讲家己变做网穿了后，开始有 cosplay 的想法，伊买一套 Superman 的套装，就开始用 Superman 的身份环游巴西。E assim, preenche vazio dessa rotina, muitas vezes solitária de escritório, né? A gente, né, muita demanda, muitas produções e você muitas vezes não percebe da importância do trato com as pessoas, da atenção que muitos devem ter. 这个巴西 Superman 不是纯旅游尔，伊是到病院、学校、慈善机构用 Superman 的形，互囡仔和时大人拢真欢喜。 Achei legal, muito bonito. O super-homem é uma figura que faz parte do imaginário de toda a população, né? Em todas as idades. Então, o impacto da presença do super-homem é muito grande. A gente percebe uma alegria em toda a instituição. Os funcionários, as mães, os nossos usuários. Então, isso é muito positivo. 这个超级英雄甲 Superman 的衫脱掉换西装过目镜的时阵，嘛和无变身的克拉克·肯特是介相共。不过穆拉特按照讲嘛是平凡人，伊讲家己爱挂老人目镜，才会当看清楚手头的案件。虽然讲做工课和 Superman 拢开真侪时间，但是和民众的互动都是穆拉特珍贵的经验。若时间会当，伊会继续用 Superman 的身份，替弱势民众来加油和応援，甲所有的正能量拢发去巴西各地。 公司新闻齐婉玲编译。来看一款特殊的动物，伫咧欧洲东南部的科索沃，真侪农民拢饲一款特有种的鸡啊，德雷尼查鸡。听讲伊咧提声是哪亲像发电机，咱做伙来看。 听起来鸡鸡小可骚声，佮真规律的叫声。科索沃特有品种德雷尼查公鸡，因为特殊的叫声已经变作当地的农民真爱饲的一种品种。有农民讲，听到德雷尼查公鸡的叫声，就能想到这发电机的声音。 Morsha ti që ja nisën për me këndu është për moshës 4 muaj, varet 4 ose 5。饲养员阿里讲，一般的公鸡一摆鸡鸡敢若会当叫2秒到8秒左右，但是德雷尼查公鸡叫的时间会当长到20秒到90秒遮尔济。中国会当毋免哮喘，嘛因为安尼当叫伊科索沃歌手。 Për shembull, ky gjel për mua është i preferuar, e quaj Arab, e dum pe gjela tjerë më së shumti, ka melodi të bukur, gjatësinë ka 87 sekunda。除了卖德雷尼查公鸡，饲养员阿里讲，照顾这鸡嘛已经变作伊爱做的代志之一。伫2014年，欧洲家禽标准委员会嘛已经认定讲，德雷尼查公鸡是会当饲养的家禽。公司新闻新乐部编译。 感谢您收看今日的新闻，世界通我是苏眉，咱明仔载同一个时间再会。